beautiful land. Together we learn and grow in Thailand. Our family, united and strong. With love and respect, we all belong. 翠林，神乾翠林，呢度有良工實學嘅精神，良師益友滿翠林，學習包容仁愛，待人良善有品。我哋學習正面價值觀，實踐翠林好品格，人人有份，培養良好生活嘅習慣，勤做運動鍛鍊體魄，強健身心。翠林充滿愉快學習嘅氣氛，個個上堂專注，勇於發問，放假鍾意自學，又經常動腦筋，因為終身學習可以充實人生。課業職務實習，我哋樣樣皆能，均衡作息，建立自律，仲有責任感。小息當值唔怕日曬雨淋，期待第時做過有貢獻嘅人。師長教導我哋要踏實認真，實事實幹，做個有誠信嘅人。實踐學校所學到嘅實用技巧，呢種務實嘅態度，我哋要銘記於心。無論學習訓練各樣有幾艱辛，我知道成長路上一步一腳印，克服每個挑戰，我哋攜手齊心，向住目標進發，翠林伴我同行。翠林滿載歡欣，家校互信互愛，風雨同行，心中謹記良工實學嘅校訓，我最自豪身為一個翠林人。